హలో ఫ్రెండ్స్, జయప్రత ముచ్చట్లకి స్వాగతం. ప్రతిరోజునండి కాళ్ళకి మట్టి ప్యాక్ వేసుకోవాలి. ఎక్కడ నొప్పి వస్తే అక్కడ మట్టితో ప్యాక్ చేసి ఉంచుతారు. ఒక బొట్లో పెట్టి ఉంచుతారు. మనం తెచ్చుకొని వేసుకోవటమే. ఒక 20 నిమిషాలు ఇలా పెట్టుకున్నామంటే నొప్పులు తగ్గుతాయండి. చాలా ఉపయోగం. ఎక్కడ నొప్పి అయితే అక్కడ. గ్యాస్ ఉంటే పొట్ట మీద పెట్టుకోవాలంట. కాళ్ళ నొప్పులు అయితే కాళ్ళ మీద, చేతుల నొప్పులు అయితే చేతుల మీద, ఎక్కడ నొప్పులు వస్తే అక్కడ పెట్టుకోవాలంట. చాలా ఉపయోగంగా ఉందండి. ఊరికి చక్కగా రిలీఫ్ ఇస్తున్నాయి కాళ్ళు. చాలా బాగుంది. వీళ్ళందరూ అండి నా ఛానల్ చూస్తారంట. నన్ను గుర్తుపట్టారు. వీడియో తీయమంటే తీసాను అనమాట. భలే ఈజీగా చేసేస్తున్నారు వంటలు. మాకు బాగా నచ్చిందని చెప్పారు. వీళ్ళు ముగ్గురు అక్క చెల్లెళ్ళు అంటండి. చాలా హ్యాపీ ఫీల్ అయ్యారు అందరూ.